야, 부산에 정말 오랜만에 왔습니다. 반가워요? 부산이랑 여러분들 너무너무 반갑습니다. 오랜만에 부산에 온다는 얘기를 듣고 또 여러분들은 굉장히 설레었습니다. 우리는 약간 인연이 좀 있다고 생각하는데 부산과는 제가 좀 인연이 있죠, 그죠? 비밀도 부산에서 참 잔점하고 그죠? 오늘 이렇게 또 만나 오기에는 너무 반갑고요. 오늘의 축제죠? 어떻게 해야 되죠? 친하게 놀아야 되죠? 어떻게 되던데요? 즐겨주면 됐습니까? 이쪽 잘 들려요? 준비되었어요? 자, 이 앞에 준비됐죠? 옆에도 아무게 다치지 않게 봐야 되니까요. 여러분들 안전사고 유의하시고 재밌게 즐겨주시면 좋겠습니다. 두번째 곡 바로 불러드릴게요. 두번째 곡은요. 제 이번 리팬키지 앨범에 있던 곡입니다. 방송 활동을 많이 못했지만 많은 분들이 알아주시는 것 같았던 이 곡 두번째 곡으로 불러드릴게요. 사랑해 주셔서 감사합니다. 사랑해 주셔서 감사합니다. 고맙고요 네 굿yse! 이승기! 이승기! 다운 눈물에 걸 것 같다 이승기! 이승기의 정신을 청양고란 안에서 이승기! 사랑을 가르쳐 불 알게 하고 이별을 가르쳐 눈물 알게 하고 알고 싶지 않던 것도 알게 해 너 때문에 못하던 술을 해 관심 없던 노래만 들려 먹고 싶어 술을 마시고 술 마시면 또 보고 싶어 휘인한 법을 안 가지고 떠난 거야 수억을 남기고 나를 이해하고 상처를 남기고 아프게 하고 고칠 수 없는 가을에 껴져 너 때문에 못하던 술을 해 관심 없던 노래만 들려 있고 싶어 술을 마시고 술 마시면 또 보고 싶어 왜 있는 법을 안 가르치고 떠난 거야 내 몸이 망가진 이 몸이 또 안 되는 것 같아 내 몸이 난 끝은 정답 난 끝은 던져 눈치 왜 부서져 두께는 널 먹어 더 전해 가수가 시니께 만내요 제발 좀 살려줘 내가 내 몸이 내 몸이 니가 내 몸이 좋지 않아 내가 어떤 행복에 태워지지 너도 소망했지만 갑자기 네가 없었지니까 뭘 해야 될지 모라 그 맘 보다 너도 네가 볼 수 있어 한 하루도 제정신이 화가 술 없이는 난 살 수가 없어 술잔을 해 너를 띄우고 눈물로 다시 너를 지워 회의 있는 법을 안 가르치고 떠난 거야 회의 있는 법을 안 가르치고 떠난 거야 수고하셨습니다